అందరికీ నమస్కారం. నేను మీ కందగట్ల పరశురామునితను. మనం ఈరోజు వేమన శతకంలోని ఓ పద్యము, దాని తాత్పర్యం గురించి తెలుసుకుందాం. ముందుగా దయచేసి సబ్స్క్రైబ్ చేయని వారు ఉంటే సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ పక్కన బెల్ బటన్ ప్రెస్ చేసి ఆల్ పై టిక్ కొట్టండి. ఇది నాకెంతో హెల్ప్గా ఉంటుంది. ఇక విషయంలోకి వచ్చేద్దాము. పగలుడుగనాసలుడుగున్ పగవుడుగం గోర్కలుడుగు వడి జన్మంబుల్ తగలుడుగు భోగముడిగిన త్రిగుణంబున్ నుడగముక్తి తెరువగు వేమా. ఇదండి. దీని అర్థం ఏంటంటే, విరోధాలు లేనప్పుడు ఆశలు ఉండవు, విచారం లేకపోతే కోరికలు ఉండవు, సుఖం నశించినప్పుడు అనురాగం ఉండదు, త్రిగుణాలు నశిస్తేనే ముక్తి కలుగుతుంది అంటాడు వేమన. ఇదండి విషయం. మీకు నచ్చితే లైక్ చేయండి, బాగా నచ్చితే షేర్ చేయండి. దయచేసి సబ్స్క్రైబ్ చేయడం మరవకండి. ఇలాంటి మరో మంచి వీడియోతో మీ ముందుంటాను. అంతవరకు సెలవు. ధన్యవాదాలు.